모처럼 편안하게 늦잠 잘 수 있어 감사합니다. 휴일의 여유와 편안함을 즐길 수 있어 감사합니다. 주변의 모든 것들이 도와주고 있다는 것을 알게 되어 감사합니다. 적절하고 알맞게 마무리 지을 수 있어 감사합니다. 하루하루 빠르게 시간을 보낼 수 있어 감사합니다. 신체 건강한 하루를 보내어 감사합니다. 한 가지에 몰입하고 온전히 즐길 수 있어 감사합니다. 조금 더 편안해지고 나아지고 있어 언제나 감사합니다. 챙기지 못했던 주변의 많은 것들을 살펴볼 수 있어 감사합니다. 오늘도 순조롭게 하루를 정리합니다. 감사합니다.